বাবুর লাখান বইছইন, কুনু চিন্তা নাই। আচ্ছা, আমারে এখান কথা কইস, টেকা পয়সা সয় সম্পত্তি, লাস্ট পর্যন্ত আমার সোনা দানা হক্কল গেছে নিয়া বেচিছো, শেষ। হুতার যে একজরা মাথা থইবার জাগা আছিল, অখানতা পর্যন্ত বেচিলিছো। আচ্ছা, কও চাই, এখন আমরা যাইতাম কই? কই যাইতাম? এরে, এখান কথা মনোযোগ দি মনো রাখিস, বুরু মিয়ার বুদ্ধি, বুরু মিয়ার বুদ্ধি এখনো শেষ অইছে না। আর এখান কথা, তুইও তো আমারে বুদ্ধি দি চালাইতে পারস, কইতে পারস, এসব বুদ্ধি দিতে পারস। অউ যে বাড়ি ঘর আমি বেচিলিলাম, বেচিয়াও বলে আমি আতুর অইগেলাম, তুই তো আমারে একটা বুদ্ধি দিতে, তোর তো আবার ইতা বুদ্ধি দিয়া হামায় না তোর মাথা। আমারে কুনুদিন কইছলায় নি, অতা বেচার আগে যে আমারে একজরা বুদ্ধি দে? হি? না। তুমার বুদ্ধিয়ে কাম করের না, আমারে কইলে তো আমি বুদ্ধি একজরা দিলাম অনে। না, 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 কাম করের না, কে গিয়া কইলো? বুরু মিয়ার মাথার মাঝে বুদ্ধি খালি কিলবিল কিলবিলি করে। এরো আজি, অউ তো এখান মিছা মাত মাতিলিলায়। তুমার কিওর বুদ্ধি বা? বুদ্ধি তো মকতছরো, মকতছরো যত বুদ্ধি অইলে প্রকাশ করইন না। এরে, এক কাম করো, আমি তুমারে বুদ্ধি দেই। মাইনষর জমিনো গিয়া হাল বাওয়াত লাগি যাও। আর দূর বে দিশার গা দিশা। তুই যেলা বুঝছো তাই তোর মাথাত বুদ্ধি অলা। এরে বাজি রাখতে, অনউ শেষ নায়, আরো বুদ্ধি আছে। নাম্বার 2, তুমি আমারে তুলা মারিয়া বিদেশ পাঠাও, তো দেখবায় না আমি খালি টেকা আর টেকা পাঠাইমু তুমার গেছে। যারে বেদিশা, কিতা যে কইতাম। এই, তুই যাইবে বিদেশ, আর পাঠাইবে টেকা, আর আমরা চলমু। অইছে, সারছে, পাইলিছি টেকা, কুনু সমস্যা নাই। বাপে তো এখান করিয়া লগ ছাড়ছইন, এখন তুমি লগ লইছো। এরকম আইজি, বাজির কথা আমি কইতাম পাররাম না, গাটা লড়ুয়ার, বুঝছো নি? তাইন কিতা করছইন, কিতা কররা। তবে গো মাইজি, তুমি যেন দুইজনে মকতছররে একবার তুলা মারি ছাড়িয়া দেখো না কেনে, মকতছরে কিতা করে। এ মকতছর, মুখখান বন্ধ কর, মুখখান বন্ধ কর, নাইলে 32টা দাঁত ফালাই দিমু এখন। মুখ বন্ধ কর। ওই, ওই, 32টা তাই ফালাইবো, আমি 33টা ফালাই দিমু। আমি মুখখান বন্ধ করো, মুখখান বন্ধ করো, ফুয়ার মুখ বন্ধ করার চেষ্টা কররাম, তুমি লাগি গেলা এখন ফুয়ারে সাথ দেওয়া। অখন একটা জিনিস আমারে তুই ক চাইন। কিতা কইতাম? একটা বুদ্ধি তুই আমারে দে চাইন, অখন কিলা আমরা কিলা কিতা করা? আমারও তো ঠেলা লাগছে না, তুমারে বুদ্ধি দিতাম। ইস, বুদ্ধি। ও এই বাজি, তুমি নেও বুদ্ধি নাম্বার 3। মকতছররে নায় নি, এখান বিয়া করাইলাও রে বাবাজি। এরে, উষ্টা মারি দিমু, নাগাছি ভাঙিলিমু, মুখ বন্ধ কর। আমি আছি আমার চিন্তায়। এরে, আমারে একটা বুদ্ধি দে চাইন। অউ বুদ্ধিটা তুই দিলে আমি কামো লাগাইতাম পারমু। অলা কুনু বুদ্ধি তোর গেছে আছে নি? মিজাজটা অলা খারাপ অয়, আমি কিলা বুদ্ধি? এরে বাজি, মাইজিয়ে বুদ্ধি দিতা পারতা না। এরে, বুদ্ধি নাম্বার 4, মকতছর আছে নি ওগরে, ও বাজি, ও বাজি। এরে, মুরকর মারি দিমু, মুরকর মারি দিমু কইলাম। এই, তুই মুখ বন্ধ করবে নি? তুই মুখ বন্ধ করবে নি না কিতা? করছি রে গো। এরে হুনো, আমার মাথাত নানি একটা বুদ্ধি আইছে। ক, ক। তবে রিস্ক আছে। নো, ক, ক, ক। Risk, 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 ক, ক, ক। রিস্ক নিমু। বিষয়টা অইলো গিয়া কিতা জানো? দেখো, আগাটালের উড়ুয়া আর উড়িন তোর আলো। মকতছরে কইলা উঠিয়া, মকতছরে বুদ্ধি দিবা। মকতছরর যত বুদ্ধি অইলে প্রকাশ করইন না, আগাটালর উড়ুয়া উড়ি বুঝলায় না মকতছরে। মকতছরে কিতা করতা না, বিয়াও করায় না তারা। একলা একলা মাঝে মাঝে কিতা করতা মকতছরে। ওটা দেখে লইনি। তা তো আমরা তোমরা বাড়ি গাঁও চক্কর দিয়া আই আমি। কিতা অইলো? আর কয় পাররায় না? দেখো চাই অবস্থাটা। কিতা? কিতা? কিতা বুঝো না নি? কিতা? মার্কেটো যাইতাম, দেরি অই যার। দেরি অই যার? দেরি অই যার, এর লাগি টিরিং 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 মারি মারি যাইতায় কিনি জামাইরে থইয়া? জামাই আগে যাইতা, বউ পিছে যাইতা, ওটা অইলো সিস্টেম। ও মাই গো, জামাই আগে যাইতা, বউ পিছে যাইতা, অকটা সিস্টেম। তুমার সিস্টেম করাত গিয়া এসে আমার মার্কেটর দোকান উকান লাগাইলিবো। আচ্ছা, আচ্ছা, আচ্ছা। 8টা টু 8টা। মার্কেট খোলা আছে 8টা থাকি রাইত 8টা পর্যন্ত। তুমি যে স্পিডে যাইরায়, বড় জোর 15 মিনিট লাগবো। রাইত 8টা বাজতে বাক্কা দেরি আছে, সমস্যা নাই। হুনো, তুমার লগে ইখানো ফেসাল করার মতো সময় নষ্ট করতাম না আমি, বুঝছো নি? আমার শখর জিনিস যার গিয়া, আমি শখর জিনিস অগুন কিনতাম গিয়া। আচ্ছা, আটো। বাচ্চা চাই, ও বাচ্চা চাই, ও বাচ্চা চাই। কিতা? ও ভাই, মুখখান তুলো চাই। ইয়া মাবুদ, ইয়াদি লিপস্টিক দিয়া পুরা ছানি লাইছো মুখ। কই ছানি লাইছি? ঠিকউ তো আছে। হুনো, আমি পাঁচবার আয়নাত মুখ দেখিয়া বারাইছি ঘর থাকি। আমার ঠিকউ আছে, আমি ঠিক করিও দিছি, সুন্দর আছে। ও, পাঁচবার দেখছো? ও। ও, তে ঠিক থাকতো পারে। আচ্ছা, যাই হোক, মার্কেটো যে যাইতায়, কিতা কিনতায়? কিতা আবার কিনতাম? ও তো শাড়ি কিনতাম, জুতা কিনতাম, চুড়ি কিনতাম, এর বাদে নাকর ফুল একটা কিনতাম, কানর দুল কিনতাম, কিলিপ কিনতাম। কিলিপ কিনতাম? ও। আর বাকি রইল কিতা তে? লিপস্টিক, লিপস্টিক রইছে। কিতা? লিপস্টিক আবো বাকি রইছে? তে তুমার খিয়ালো কিতা? আমি লিপস্টিক না কিনিয়া কিতা বাড়িত আইমুনি? লাল টকটকা দেখিয়া লিপস্টিক কিনমু। লাল খটখটা লিপস্টিক? লাল খটখটা লিপস্টিক? অয়। মুটেও কিনিয়া দিতাম নায় আমি আতর আলিয়ে। কারণ লাল খটখটা লিপস্টিক মারিয়া গাউর রাস্তা বায় বেলেঙ্গি মারলে মুরব্বি অকলে খারাপ কইবো। হাছানি? তে মায় আর উনো মার্কেটো যাইতা না। এরে তে হুনো তে। কিতা? কার উপরে রাগ দেখাও? কার উপরে রাগ দেখাও? তুমার উপরে দেখাইয়ার। আমার উপরে রাগ দেখাইয়া কুনু লাভ নাই। আমি যেখান কই বালার লাগি কই, বুঝতায় ইতা। আচ্ছা, হুনো, মার্কেটো যাইতায় বালা কথা। বালা কথা। আমার লগে তুমারে যায়নি? কেনে? তুমি আমার লগে মার্কেটো যাইতায়। অনো তুমি ফিনতায় আছলায় প্যান্ট শার্ট। ফিনছো কিতা? পাঞ্জাবি, পায়জামা। আমার লগে কিতা যায়নি? তুমার লগে যায় না ইতা? না। ই পাঞ্জাবি পায়জামাও যায় না? না, না। তে কাম করো, তুমি একলা যাওগি, আমি গেলামগি। এরে রে! কই যাও? কই যাইতাম? বাড়ি যাইরামগি। আচ্ছা, আমি কইছি, কথার কথা কইছি। ওটার লাগি তো বাড়িত আবার না, না, আমি যাইরাম না। আচ্ছা, হুনো তে, যাই। আহা, কি মায়া? জামাইর লাগি বউর কি মায়া! ইলা যুদি আমার বউয়ে মায়া করতো, তে আমি এক চান্সে গেলাম কেনে? কেনে, হুরুন্দি বাড়ি আইনি? দূর বেটা, হুরুন্দি বাড়ি তো কিতা লাগি, হ্যাঁ? অবশ্য সুযোগে পাইলেও ছাড়ে না। মুটেও ঠিক নায় ভাইসাব। বউ অইতে অইবো আমার লাখান, শাসনও করতে অইবো, মারতেও অইবো, আমার লগে যাইতে অইবো। যাইতে গেলে কিতা ফিন্দা লাগবো, অখান বুঝিয়া ফিন্দিয়াও যাইতে অইবো। ভাবি, তুমারে দেখি আর খালি আফসোস করি, আর নিজর গালো নিজে মারি, কিতার লাগি আগে যে বিয়া করিলাম। আফসোস করিয়া শরীর নষ্ট করিও না। চাইরখান তো জায়েজ আছে না, বাকি তিনখানও করিলাও, না কিতা কও? ওই, ওই, তুমার কিতা ইলা কুনু খিয়াল আছে নি? অকলর লগে অকল মিলাইও না তে। আমি বেখাইছলতি নায়, পুরাও খাইছলতি। ভাবি, আমি যাইরামগি। ঠিক আছে, আটো। কিতা? ইয়া আল্লাহ, ইলা যে আমার কুনদিন আইতো? কিতা? কুনদিন আইতো? কিতা আইতো? না, ও কইয়ার, আতর আলী ভাইয়ে যে ওই রাস্তায় রাস্তায় তুমার ওই যে চান্দর মুখ লইয়া ঘুরাইরা। মখতসরর জীবনো কুনদিন যে ওলা চান্দর মুখ মখতসরে দেখবা, বুঝছো নি? ও মখতসরে হারা দিন গাউর মাঝে খালি বাউন্ডারি মাররা আর বাউন্ডারি মাররা আর কি। তান কুনু গতিও না। জি না মখতসর সাব, ফাকানিত বারইছইন না আতর আলী, অত সাধও নাই তান। বউর ঠেলায় মার্কেট কিনাত যাইরাম। ইয়া আল্লাহ, আতর আলী ভাই, তুমার যে বউর লাগি অত মায়া, মার্কেট কিনিয়া দিলাইরায় বউরে। আমার যে কুনদিন আইতো, এরে, আমি মার্কেট কিনিয়া দিতাম পারতাম নায়, তবে ভালোবাসা দিতাম পারমু বুক ভরা। এরে, অনো উবাইয়া ভালোবাসার মাত মাতবায় নি, না মার্কেটো যাইতাম? হ্যাঁ, কুনখান? হেষে মার্কেট বন্ধ করিলিলে তুমার ফিট থাকি সবটি লইমু। ও আতর আলী ভাই, ও কিতা কইলা বা? তুমার ফিট থাকি বলে লইলিতাম। হায় রে মখতসর, কিতা বুঝায় আর কিতা বুঝে। হুন, মখতসরর তো বাক্কা বুদ্ধি নায়। ও, ওই, মখতসরর যত বুদ্ধি অইলে প্রকাশ করো। প্রকাশ করইন না। অখান বালা করি তর্জমা খান বুঝিয়া লও। ও মানে আমার বউয়ে কইছইন কিতা? ওই যে ভালোবাসার সহিত ওলা ফিটো ধরিয়া কইবা, "মার্কেটো আও, ওতা কিনতাম, হতা কিনতাম, ওতা কিনতাম, হতা কিনতাম।" ও, অখান নি, ও বুঝছি, বুঝছি। আয় রে কপাল রে। আতর আলীর কি কপাল! বউরে ফিটিত ধরিয়া গর্দনাত ধরি ধরি লইয়া রাস্তা বায় আটি আটি যায়। মখতসরর যে কুনদিন আইতো, আর মখতসরে ওলা গর্দনাত ধরিয়া, আতো ধরি ধরি ওলা ভালোবাসার কথা কইয়া কইয়া আটতা। এই, তোর বেইন অত শর্ট কেনে গো? কই দে তে বট্টারি, কই দে, কই দে। আল্লাহ মাবুদ, মামলাটা তো বড় নানি, এর লাগি চিন্তাটা একটু লম্বাও। কারণ কইলাম নানি, রিস্ক আছে। উবাও, আমার একটু বুঝতে দেও। রিস্ক থাকউক আর যেছাতা থাকউক রে গো, জলদি কই দে, জলদি কই দে। ইতা বুরু মিয়ায় জানইন কিলা থামানি লাগে, কই দে। এরে হুনো, একবার কইবার লাগি আগুয়াই, আর দুইবার ফিরছাই। কারণ তুমারে কইতাম যে ডর করে, কারণ তুমার ইগু তো মুখ নায়, ডুল। আস্তা দেশ ছিতরাইলিবায় তুমি সব আগে। না রে গো, কেউ হুনতা নায়, বুঝছত নানি? কই দেও, তোরে ছুইয়া কইরাম। না, না, ও আমি আমারে ছুইয়া কইরাম। একটা ফরিন্দার হুকেও জানতো নায়। আর তুই যেলা ডুল মনো কররে, বুরু মিয়া ইলা ডুল নায়। আচ্ছা, ঠিক আছে। ইয়া মাবুদ, ই কথা তুই আরো আগে কইতে রে গই। বুরু মিয়ায়, বুরু মিয়ারে আর কে পাইতা? কিতা করতায়? কিতা করতা আবার? আমার কুর্তাটা আর ছাত্তিটা লইয়া বুরু মিয়া বারইয়া যাইতা। আহা, ব্রেক মারো, অত খুশি অইও না। যা করো নানি, একটু খিয়ালে। না, হিতা রাখমু খিয়ালে, অত বেদিশা নায় বুরু মিয়া। বুরু মিয়া খুব কেয়ারফুল। হে, মকতছর? মকতছর গেল কই? হগুয়াতে বেদিশার বেদিশা কই গেল? আর কই যাইতো? তো কুনু মুখায় গেছে মনে হয়, কেনে? না, না, মকতছররে ওই কথা হুনানি যাইতো নায়। খুব খিয়ালে রাখতে অইবো, কৌশলে। আল্লাহ মাবুদ, হুনানি যাইতো না কেনে? হুনানি যাইবো, সমস্যা কিতা? তবে হে মনে করবো ইখান আসল। ও, অইতো পারে। হে তো ঢুল। আসল কথা হুনাইলে হেও ঢুল মারি দিবো। আসল কথা তারে হুনানি যাইতো নায়। অউ হুনো, হিগালার চিন্তা তুমি করা লাগতো নায়। তুমারে যেলা কইছি তুমি ওলা চলিয়া যাও। আর মকতছররে কিলা বুঝাইমু, হিগালা আমি বুঝমু। তবে আসল ঘটনা যুদি কেউ হুনে, তে মনে করমু তুমি কইছো। ইস রে, বুরু মিয়ায় বুঝাইতা পাররা না। আমি কইছি ও কইতাম না, কইতাম না। আমার কুর্তাটা আর ছাত্তিটা আইনা দে। বারইতা বুরু মিয়ায়। দেখছো নি? আইয়ো বে, আইয়ো বে। ইস রে, চলান, চলান। এরে, যাইরা বুঝছস না নি? একটা টাং আছে না নি আমরার চউকির তলে? ও টাং ওটারে পাল্লা টিকে সুন্দর করি ফেসাইয়া না নি, সুন্দর করি রাখ। ওটা আমরার পুঞ্জি। একবারে ঠিক কথা কইছো। ওটা অইলো আমরার পুঞ্জি। ওই, ওই। তে যাও, যাও। আমি ফিন্দিলাই। কিতা যেন আমার কামো লাগে। আমার যদি আতর আলীর লাখান সুন্দর বউ অইতো রে, পিঠির মাঝে আত দিয়া গাউ চক্করো মকতছর বারইতা রে। আমার যদি আতর আলীর লাখান সুন্দর একটা বউ অইতো রে, গর্দনাত আত দিয়া হারা গাউ চক্কর দিতা রে। হায় রে কপাল রে আমার, একটা বউ পাই না আমি। হে? কিতা? কিতা কইলি? বউ পাস না তুই? এই, তুই কুন সময় বাড়ি আইলি? কুন সময় আর বারইতাম? তুমি যখন মাইজিরে লইয়া ঘরর ভিতরে গেলায়, অউ সময় আমি বারই আইছি, একলা একলা ভালা লাগে না। গাউ চক্কর দিরাম। কিন্তু বাবাজি, আমার মাতইন না তুমি, বুঝছো নি? আমার মন ভালা নায়। কেনে রে পুত? ও কেনে তুমার মন ভালা নায়? কেনে তুমার মন ভালা অইতো না? কিলা ভালা থাকতাম, আগালুর বাবু ভাই। আতর আলী ভাইয়ে তান বউরে লইয়া টুটর লিপস্টিক মারিয়া, বুঝছো নি, মার্কেট কিনার যাইরা। ও, দেখিলাইছো নি রে পুত? চিন্তা করিও না, চিন্তা করিও না। বাপে বুঝছো না, তুমারে লইয়া বউত চিন্তা কররাম। তুমারে কুটিপতির ফুড়ি বিয়া করাইতাম। তো বাদে তুমি যাইবায় মার্কেট কিনাত। ও বাজি, হাছা কইরায় নি বা তুমি? না আর কেউরে কইরায়? না, ইনো তো আমি ছাড়া আর কেউ নাই। এরে বাজি, হুনো, তুমি জবান দিরায় তো, অখান কম। কইলাম তো, বুরু মিয়ার এক জবান। কইলাম তো, তুমি অখন কুটিপতির জামাই, বুঝছো না নি? অখন তুমি কুটিপতি, তুমার বাবা নিলাও, কুটিপতির একটা বাপ আইতো না নি? ওই, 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 বাবা, ওই, ওই, বাবাই। বাবা, পুরা বাবা আইছে রে পুত তুমার। এরে বাজি, কিতা যে কও, বাপর দেখছো কিতা, বুঝছো নি? মকতছরে এমন বাপ দেখাইবা, বাপরে উল্টাই ফালাই দিবা। এরে বাজি, এখান কথা, জবান কিন্তু জাগাত থাকতো, বদলাইতে পারতায় না। জবানে জবান, বুরু মিয়ার এক জবান, ব্যবস্থা অই গেছে। তুমি কুটিপতির জামাই। বাপ! এরে বাজি, মকতছরর বাপ কিতা দেখলো মনো করো? মকতছরে বাপ দেখাইবা আর কি, বুঝছো নি বাপ? ওই, ওই, আরে রে পুত, তুমি বাপ দেখাইতায়, তুমারে কুটিপতির ফুড়ি বিয়া করাইতাম, বুঝো না নি? ওই, ওই। আরে বা, কুটিপতির ফুড়ি বিয়া করাইতায়? এরে বা, আগালুর বা, আমারে, আমারে, আমারে। আমি ছাড়া ই গাউর মাঝে কেউ আছে নি কুটিপতির ফুড়ি বিয়া করতো? আমি বুরু মিয়ার ফুয়া মকতছর। এরে রে, এড়াইও না, এড়াইও না। এড়াইয়া লাভ অইতো নায়। বুরু মিয়ার উপরেদি কেউ যাইতা পারতা নায়। বুরু মিয়ায় পাইলিছইন। কিতা পাইলিছইন? হ্যাঁ, হুনি যাও। বুঝছো নি? আটো রে পুত, আটো। এই দেখি নি, বাড়িতে যাই। ওই, আও রে পুত, আও। ও, এরে, দোয়া করো আমার লাগি, আমি কুটিপতির ফুড়ি বিয়া করবো। আইও, আইও। কিতা অইলো, আইতে? এ বাজি, রাখো তুমি। তুমি নু কইলায় বা, আমি একটা বাপ লইতাম। তে মকতছরে একটা বাপ লইতা না নি বা, আটো দেখি। ওই, ওই, তুমি কুটিপতির দামান। আও, বাপ লইয়া আও। ইয়া আল্লাহ, বুরু মিয়া অত সম্পদ পাইলো কিলা? তারে তো বাইল দিয়া রাখা লাগবো। সাব, হুনউক্কা। জি, কউক্কা। দ্বীনের মতো থাকবা। জি। বেইমানি কম মাতবা। জি। এরপরে ইমানের পথে চলবা। জি। আর মসজিদো আইবা, মসজিদো তো এখন আপনারে দেখিও না। আহা, ব্যস্ত আছলাম, এর লাগি যাইতাম পারছি না। অখন থাকি দেখবা আপনে, মসজিদো নিয়মিত আমি আছি। আপনে যে কথাগুলা কইছইন, সবগুলা কিন্তু ইম্পর্টেন্ট, দ্বীনি কথা। জি অয়, বুঝতাম পারছি। আমরার নু একটা খাইছলত আছে। অউ যত সময় আমরা মসজিদর ভিতরে থাকলাম বা ওয়াজো থাকলাম, তখন হুজুরে যতখান যতখান কইবা, তত সময় আমরা খালি জি অয়, জি অয়, জি অয় কইমু। আর যে সময় প্যান্ডেল থাকি বারই যাই, আর হুজুরর কথা মনো থাকে না, হুজুরর বয়ানর কথাও মনো থাকে না। হুজুর, ইখান অবশ্য আপনে ঠিক কইছইন, তবে আমার খাইছলত কিন্তু ইলান নায়। আইজ থাকি আপনে পাঁচ ওয়াক্ত নামাজো আমারে পাইবা নিয়মিত। মাঝখানো একটু ব্যস্ত আছলাম, এর লাগি আপনারে সময় দিতাম পারছি না। আলহামদুলিল্লাহ, খুশি অইলাম। ই দুনিয়া দুনিয়া নায়, দুনিয়া তো আরোকটা আছে। জি। ইখানো গিয়া জবাবদিহি করা লাগবো না নি? এ বেটা, কমরুদ্দিন, জানোস নি খবর? খবর? কিতার খবর? ও মাই গো মাই, অততা কিলা পাইলো? ও ভাইসাব অকল, অততা কিতা পাইলো আর কিলা পাইলো? আমারে কওয়া যাইবো নি? কেনে কওয়া যাইতো না হুজুর, কওয়া যাইবো, হকলতা কওয়া যাইবো। অলি ভাইয়ে কইলা, বুরু মিয়া ট্রাঙ্কর ভিতরে বুলে গুপ্তধন পাইছে, সোনার সোনা। ইস রে, বুরু মিয়ার লগে না জানিয়া অতদিন বেয়াদবি করছি, কত অন্যায় করছি তার লগে। ইস, যদি জানতাম ইলা গুপ্তধনর সন্ধান পাইবো, তে আর বেয়াদবি আমি করি? হুনউক্কা, আমরার অউ একটা সমস্যা, কুনু জিনিস দেখার আগে, জানার আগে আমরা লোভ করিলাই। ইয়াল্লা আল্লাহ, হুজুর আপনে রাগ করইন না যান, আমি আগে বুরু মিয়ার বাড়ি থাকি সুখবরটা লই আই, স্বচক্ষে দেখতে। আইবার সময় আমার আগে আগে দৌড়িলা, যাইবার সময় অততা কিনিয়া দিলাম, তার বাদেও দেখি আগে আগে দৌড়ো, ঘটনা কিতা? ঘটনা আবার কিতা অইতো? আমি যেতা যেতা চাইছি, অতা অতা দিছো নি? ইয়াল্লা, এক, দুই, তিন, তিন তিনটা ব্যাগ আতর আলিয়ে তুমারে কিনিয়া দিলা, এর বাদেও মন ভরে না। অইছে, মাত বন্ধ করো, তুমার লগে আর আমি মার্কেটো নাই। কেনে গো, কিতার লাগি যাইতে না? কি অপরাধ করলাম আমি? অপরাধ নায় তে কিতা, হ্যাঁ? চাইছি পাঁচটা, দিছো একটা, আবার বড় বড় মাত মাতরায়। তুমার লগে আমি আর কুনু সময় মার্কেটো যাইতাম না। বড় আদায় পাইলে আতর আলিয়ে। মাসো 29 দিন, 29টা দিন মার্কেট কিনাত যাও, এর বাদেও তুমার মার্কেট কিনা শেষ অয় না। তুমরা বেটি মাইনষর কত যে মার্কেট কিনা লাগে, আল্লায় কইতা পারইন গো। কেনে যে আতর আলিয়ে বিয়া করছিলা, আগে জানলে চিরকুমার থাকলা নে। এর লাগিউ তো কইছি আমি, জীবনে আর কুনুদিন তুমারে লইয়া মার্কেটো যাইতাম না। এরে, আমি কই কিতা, অত রাগারাগির দরকার নাই। আমি আবার যখন যাইমু, তুমি যা চাইবায় আমি কিনিয়া দিমু। রাগ করিও না, রাগ করিও না। অইছে, আমারে আর তুমি বুঝাইও না। কেনে? ও তুমার ইয়া আল্লাহ, অত সুন্দর মুখ লইয়া রাগারাগি করা ঠিক না। যাইতেও পাইলাম, আইতেও পাইলাম, অত রাগ কেনে? রাগ কমলো না নি? অখানতা আমিও তো বুঝাইতাম পারলাম না, সারা রাস্তা রাগ কমাইতাম চাইরাম, কুনু ঔষধে কাম করে না। এক, দুই, তিন ব্যাগ মার্কেট কিনিয়া দিলাম, এর বাদেও বেচারির মন জুগাইতাম পারলাম না। পছন্দর কুনু জিনিস কিনতাম পারলাম না তানর লাগি, তাইন খালি কইন তান টেকা নাই, টেকা নাই। ও মায়ারুন, তোর কথায় তো লাগে কমরুদ্দিন ই গাঁওর বউত বড় একজন ব্রিলিয়ান্ট বিচারি। আমার নামে দেখি বিচার দেস, ঘটনা কিতা? এরে হুন রে আতর আলী, অত নেগলেক্ট করিস না, বিচারি কিন্তু আমি একদিন অইমু। অখন বুরু মিয়ার বাড়িত যাইরাম, বুঝছস নি? খুব শীঘ্রই, খুব শীঘ্রই আমি প্রধান বিচারপতি অইযিমু অউ গ্রামর। আচ্ছা, মানলাম বিচারি অইবায়, বুরু মিয়ার বাড়িত কেনে? কেনে যাইরাম, ইখান তুমারে হকলতা খুলিয়া কওয়া যাইতো নায়। বুরু মিয়া ট্রাঙ্কর ভিতরে একটা গুপ্তধন পাইছে। এই গুপ্তধনর সন্ধানে আমরা আছি। এই গুপ্তধন দিয়া আমরা বড়লোক অওয়ার চিন্তা ভাবনাত আছি। যাইরাম গিয়া, ভাবি, যাইরাম গিয়া, দেখা অইবো। দেখছো নি? কিতা? দেখছো নি? মানুষ তুমার লাখান না, বই থাকে পাও আত আটাইয়া, দেখছো নি? হ্যাঁ? হকলে হকলর বুঝ পাইলিলা, আর মায়ারুনর কপালো টাটা পড়লো, টাটা। যা চাইলাম তা কুনু সময় পাইলাম না। হায় রে হায়, আমি কেনে আমার বউরে বুঝাইতাম পারি না, পরর ধনো লোভ করা ঠিক নায় বে, গুপ্তধন ইতা। হ্যাঁ? এরে বাবাজি, ই আদিল কিলা হরহর লইয়া অনো যে বইলা কাটালর বুয়া। ইগুর ভিতরে কিতা বা, আমারে দেখা। কইলাম যে ছইতে না, আবৃত্তা মানষে ইটা ছইতো না, আবৃত্তা মানষে ছইলে কুফা লাগি যিবো রে পুত। একটু দূরই যাও, এরে আমি গনি চাই, ইয়ে খা, এক বিল্লস, ও বাজি যাও রে পুত, ছইও না। ওরে পুত, তোর বাপে একবারে ঠিক কথা কইছইন। আদিয়াতে কেউ যুদি ই বাক্স ছয় না নি, তে গায়েব অইযিবো। হ্যাঁ? ও, বুঝিলিছি, বুঝিলিছি। আমি আতি বেটাইন্তে ছুইলে ইগু গায়েব অইযিবো না নি? এ মাই, এক কাম করো। আমারে বিয়া করাইলাও, বিয়া করাইলাও। বাবা মখতসর, একটা কথা কও চাইন রে ফুত। তুমি অইলা আমার আহ্লাদর একমাত্র গুদু গুদু ফুত। তুমারে যেছা লাখান তো ফুড়ি এগু আনিয়া দিতাম পারি না। তুমারে একবারে সুন্দর, একবারে আলতা সুন্দরী ফুড়ি এগু দেখিয়া আনিয়া বিয়া করাইয়া দিমু। দেখো তুমি বিয়ার লাগি পাগল অইও না রে ফুত। To the point, right তোর মা। এ বাজি, কিতা ইংরেজি মারো মখতসরর সামনে, বুঝছো নি? Yes, not very good. ইতা মখতসর ইংলিশ জানো। ও সোনার মাই গো, দেখছো নি আমার ফুয়ায় ইংরেজি জানে। Very good, very good. একবারে ঠিক কথা কইছো, সুন্দর দেখিয়া এগু ফুড়ি বিয়া করাইমু তুমার লাগি। ও বুড়ি ভাই, বুড়ি ভাই, তুমার শরীরখান ভালা আছে নি? এরে, তুমার যদি কুন্তা লাগে, কমরুদ্দিনরে নিঃসন্দেহ কইবায়, আমি আনিয়া হাজির অইমু। কমরুদ্দিন ভাই, আমরার কিচ্ছু লাগতো না রে ভাই, আমরার কিচ্ছু লাগতো না, তুমি যাইতে কি পারো। ভাবি, তুমি আমার মায়ার ভাবি, ইলা কইন না মাইনষরে, মনো কষ্ট দিয়া কথা কইন না। আমি তুমার তান আপন মানুষ। কিতা কই বুড়ু ভাই? আপন ভাবরাম না তে কিতা অইছে? আপন তো ভাবরাম। অউ যে দেখরায় নি আমার গেছে ট্যাঙ্ক, ই ট্যাঙ্কর মাঝে খালি সোনার সোনা আর সোনার বিস্কুট। আল্লায় আমরারে দিলাইছইন। টাউনো নিয়া বেচরাম না, বুঝছো না, অসুবিধা অইতো পারে। চাইরাম গাঁও দেশর যদি মানুষ থাকে, 4-5 টুকরা করি বেচিলিলাম, গাঁওর মানষে যদি নেয় গি আর কি। এরে ও জাগালালর ফুয়া, অত সময় ধরি আমারে কও না কেনে? অগুর মাঝে বিস্কুট লইয়া তুমি বই রইছো, জাগালালর ফুয়া, দেখি বার করো। বার করো, এটার মাঝে বুক আছে, খাইলে কয়টা বিস্কুট? আল্লাহ রে ফুত, বুঝানির চেষ্টা করি, একটা জিনিস বুঝস না কেনে? ইতা বিস্কুট খাওয়ার বিস্কুট না রে ফুত, ইতা অইলো সোনার বিস্কুট। এরে, একটু পরে নু কিস্তিআলা বেটা আইবো, টেকার ব্যবস্থা করছো নি? আমি কিলা টেকার ব্যবস্থা করতাম? আমি ইটা থইয়া যাইমু কিলা? অত মূল্যবান জিনিস থইয়া আমি যাইতাম পারমু নি? ও বুড়ু ভাই, চিন্তা করিও না। কত টেকা কিস্তি ভাবি? সঞ্চয় লাগে 3000 টেকা। 3000? ও। আমি ব্যবস্থা করলাম। আমি দিলাম টেকাটা। আরো লাগলে দিমু নে। এরে, ইটা দেখতাম না। ছইস না, ইটা ছইলে অইতো নায়। ইটা খুলার আগে বউত জাতর নিয়ম কানুন আছে। আগামী মাসো, বুঝছো না নি, পূর্ণিমার সময় ইটা খুলা লাগে, বুঝছো না নি? ইটা বউত জাতর সিস্টেম আছে, তুমি ছইলিতায়। অত মূল্যবান জিনিস, আত পড়া, আত পড়া। না, কইছলাম আর কি, একটু ছইয়া দেখলাম মানে, অত দামি জিনিস। পূর্ণিমার আগে না ছোয়া যাইতো না, ভাইসাব। আচ্ছা, এক কাম করো। ওই যে কিস্তির কথা কইতা না? অয়, অয়। কত যে 3000? 3000। ও, 3000। দিলাম। 3000 আছে। এরে, মখতসরর মা। ও কিন্তু কমরুদ্দিনে আনতাকে কিন্তু 10 পিসর মালিক অইগেলা। কিন্তু পূর্ণিমার আগে তাইন পাইতা না। না, পাইতা না। বুঝছো না নি? তুমি 10 পিস পাইবায়। আচ্ছা, আমি শান্ত অই গেছি। এক কাম করিও, যত টেকা লাগউক, কিস্তি মিস্তি যেতা লাগে, আমারে খালি খবর দিবায়। আমি টেকা লইয়া আইয়া হাজির অইমু। যাই গি বুড়ু ভাই। ওই, ওই। ভালা থাকো, হ্যাঁ? ওই। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ওই, ও তো একটা বিস্কুট দেও রে, বাবা, খাই দিলাম, দিলাম, লড়িস না। এই, আহ, লড়িস না, দিলাম, বাবা। দিলাম, বাবা। আই রে। খাইলাই রে, বাবা। দেখি না, দেখি কিলা লাগে। আইয়া কষ্ট করলা, কিচ্ছু খাইলাও নায় দেখো। না, না। লইয়া দিলাম, না করইন, খালি না করইন। যা খাইছি, আলহামদুলিল্লাহ, মজা অইছে। আর ভাবির আতর রান্দা তো সবসময় মজা লাগে। মাশাআল্লাহ, খুব খুশি অইলাম। কইয়ার আরে হুনরায়নি, আমি একটু বুরু চাচার বাড়িত যাইরাম, দেখি আই খবরটা কিতা হাছাও নি। ভাবি, কিতা হাছানি মিছানি, কিতার বিষয়ে জানাত যাইতা? না মানে, অউ যে বুরু মিয়ায় গুপ্তধন পাইছে, বাক্স ভরা সোনার বিস্কুট আর কি। মোটেও ঠিক নায়। অন্যের জিনিস লইয়া মাথা ঘাটাইয়া মাথা নষ্ট করা ঠিক নায়। নিজের কাম করো। হুনছো তো হুজুরে কিতা কইছে? এরে হুজুর, আপনে তাইরে বালা করি বুঝাউক্কা, আমি ফেল পারছি না। ভাবি, অন্য কেউ যুদি কোটি টেকা পাইয়া বড়লোক অইযায়, তাইলে কেনে আপনার আমার কুনু আফসোসের দরকার নাই। নিজের যা আছে, নিজেরতা লইয়া আলহামদুলিল্লাহ কইতা। না মানে, কইছলাম আর কি, সোনার বিস্কুট তো আমি কুনু সময় দেখছি না, এক নজর দেখি আইলাম অনে, অখানো আর কি, আর সুযোগে যুদি পাই, তে এক দুইটা আনলাম অনে। ভাবি, অউ যে কইলা গুপ্তধন, গুপ্তধন বলিয়া কিচ্ছু নাই, ইতা সব অইলো মনর ভুল, আর অন্যর জিনিসর লোভ করা ঠিক না। যাইগি। আচ্ছা, আসসালামু আলাইকুম। কষ্ট করলা আইয়া। ওয়ালাইকুম আসসালাম। ইবায় চাইয়া কিতা করতায়? হুজুরে যা কইছইন, ফাই ফাই করি দিনে রাইতে আমি তুমারে পড়াই। তুমি তো ইতাত নায়। তুমি আমার কথা হুনতায় কেনে? তুমি আমার কথা হুনতায় কেনে? খালি আছো, কে বড়লোক অইগেলা, কে কোটিপতি অইগেলা, কে ধন সম্পদর মালিক অইগেলা। তুমারে আল্লায় কিতা কম দিছইন নি? অখান লইয়া সন্তুষ্ট থাকো না কেনে? বুঝছি, তুমারে দিয়া কুন্তা অইতো না। যা করার মায়ারুনরেউ করতে অইবো। মানে কিতা? ও মায়ারুন! আয় মায়া! অউ দেখো চাই, কুন ফইল যে ঘটাইবো। কিলা? কিলা বুঝাইতাম মাইজিরে আর বাজিরে? কও চাই, কিলা আমার দিন কিলা যাইবো? আতর আলী ভাই, আতর আলী ভাই চান্দর লাখান বউ লইয়া, হায় রে হায়, পিঠো আত দিয়া বেটায় মার্কেট কিনাত যায়। আমি যে কুনদিন ইলা চান্দর লাখান বউ পাইয়া মার্কেট কিনাত যাইতাম, বাজি রে বা, ও বাজি। আমি কল্পনা দেখরাম না বাস্তবে দেখরাম, কুনটা বুঝলাম না। এরে ভাবি, এটা চিন্তা মারি দেখাও পাই না আমারে। ও সোনার মাই, ও, ওই, তুই কি নাই নি, ও, এরে, তুমি আমরার বাড়ি। কইয়ার ও মখতসর, তুমার আম্মা আব্বা কই? আছইন, অউ বিস্কুট চকিদারি কররা। অয়, অয়, চকিদারি তো করতাও, বিস্কুটো যুদি পিঁপড়ায় ধরিলায়, তে তো সমস্যা অইযিবো। আচ্ছা, তারা কই, ডাক দেও। ওই, ও ডাকরাম, ডাকরাম। এরে, ও আইজি, ও আইজি, ও সকাল বারো, এরে, চান্দর লাখান ভাবি নু আমরার বাড়ি। ইয়া মাবুদ, গরিবর দুয়ারো দেখি আত্তির ফাড়া। তুমরা কই থাকি আইলায় গিস দুয়ারেদি? ও, বুঝছি, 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 বুঝছি। অইছে রে বাবা, মুখখান বন্ধ কর। ও বেটি মাই, মনে কয় না নি একটা বার আইয়া চাচিরে মুখখান দেখিয়া যাইতা? ও চাচি, মনে তো চায় আইয়া দেখিয়া যাইতাম, কিন্তু অউ যে আমার জামাই, আমার জামাইর লাগি ঘর থাকি বারাইতাম পারি না, তাইন আমারে বারাইবার দেইন না। না গো সোনা, আমি ইলা নায়। আমার বউ আইলে কইমু তোর মনে যেনো চায় অনো বারইয়া তুই যাগি। মখতসরে তোর খবরও লইতো নায়। হেই শালা বুবা, খালি বেকার বেকার খরচ। এরে, আমরা কিন্তু অখন গরিব রইছি না, আমরা অখন ধনী অইগেছি। আর খালি কিতা গফ করবায় নি? তাইরে লইয়া ঘরো আও, ঘরো আও। অয়, অয়, মখতসর নাই নি, অখন বাপে চলইন। অয়, অয়, এরে রে পুত, অত বাপ করিও না, সমস্যাত পড়বায়। আচ্ছা। না চাচা, আইজ আর বইয়ার না, তাইন বাড়িত। ও চাচি, কইয়ার আমি এখান খবর হুনলাম, ইখান কিতা হাছা নি? ও হুনো চাইন, হাছা নি মানে একবারে হাছা বেটি। যে সুন্দর সুন্দর বিস্কুটর ডুবা মানে সব টিন সোনা, ইস রে, মনে অলা কর কিতা দি তুমারে বুঝাইতাম। এক কাম করো, আইও ঘরো বইবায় নে, দেখিয়া যাইবায় নে, আইও গো, আইও। পুরান এক বাক্স নানি মাটির তল থাকি তুমার চাচায় বার করছইন। খালি দেখইন সোনার আর সোনার বিস্কুট, হায় রে হায়, কিতা কইতাম। এখান কথা গো মাই, তুমারে ইতা কইছি, তুমি আর কেউরে কইও না। এই, আসল কথা কস না কেনে বে? আমি টাউনো লইয়া যাইতাম পাররাম না, হল রিস্ক আছে, রিস্ক আছে। এরে, অন থাকি 10 পিস তাইরে দিলাইবে নে, আসল কথা ক। হো বেটি, 10 পিস নিবায়, কুনু সমস্যা নাই, তবে এখান কাম করা লাগবো। যেলা পারো নানি, এক মিনিমাম 10,000 টেকা মিলাইলে নানি, এখান বিস্কুটও বেচলে পাক্কা টেকা, আর সারা বেচলে তো কোটি কোটি টেকার মালিক অইযিবায়, বুঝরায় নানি? অয়, অয়, কইয়ার ও চাচি, তুমি কুনু টেনশন করিও না, আমি তানরে না জানাইয়া যেছার লাখান অউক টেকা 10,000 ম্যানেজ করিয়া আনিয়া তুমারে দিরাম। আচ্ছা গো মাই, কত বড় উপকার করছো, ইতা তুমারে কইয়া বুঝাইতাম পারতাম না। তুমার চাচা তো টাউনো যাইতা পারা না, কত টেকার জিনিস বুঝরায় নি, কোটি কোটি টেকার জিনিস। ও, কইয়ার ও চাচা, ও চাচি, আমি আই, হি? আচ্ছা, আচ্ছা। আচ্ছা, যা, 10,000 টেকা। এ রোহান, কইলাম আমারে এখান বিস্কুট দিতায় রে, আমরা আমরা খাইতাম। এরে লত্তা ফিরর ফুয়া, তোরে কতদিন কইছি তুই বিস্কুট খাইতে কেনে? তোরে লইয়া স্বপ্ন দেখরাম, তুই কোটিপতির ফুড়ি বিয়া করতে, এই বিয়া করিয়া বউ আনতে আর বউ, রে বাপ দিল রে, বাপ দিল। আমরা গেলেও বড়লোক অওয়া লাগে। অয়। টেকাআলা অওয়া লাগে। অয়, ঠিক কথা। আচ্ছা, কেউরে কইও না কিন্তু। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা রে বেশাত? কই চক্কর দে? চক্কর তো আমি দিরাম না, চক্কর তো দিরায় তুমরা, বেকার মানুষ অকল। ও হুনো চাই মা, হে কয় আমরারে বেকার, আমরার কত কাম, গাঁওর মাঝে কাম কাজ লইয়া ঘুরি দেখোস না নি? অয়, অলি ভাই তো ঠিক কথা কইছইন। তুই কিতা কাম করস কছাইন? হ্যাঁ? বেকার খালি চক্কর দেস? আমি তো ছোটখাটো একটা কাম করি, তুমরা তো বেকার দুমদুমা কলা গাছ। কিতা বা, অলি ভাই, ফেশার খালিকরে কুনতা কইতায় নি, না আমি কইতাম? না, না, আমি কইরাম। ফেশার খালিকরে, তুই মনে কররে আমরা গুরুত্বপূর্ণ মানুষ নায়। গাঁওর মাঝে আমরা কত বড় গুরুত্বপূর্ণ মানুষ, তুই বুঝরে না। জানি তো আমি, তুমিতান কি গুরুত্বপূর্ণ মানুষ। চার দোকানো গিয়া বইরো, কেউ এক কাপ চা খাবাইলে খাইতায়। অলি ভাই, তারে কও মুখখান সামলাইতো, আনিলে কিন্তু কইলুম আমি। ওবা, তুমিতাইন দুইজনরে কইরাম রে বা, সুন্দর অইয়া চলো রে বা, সুন্দর অইয়া যুদি কাম কাজ করতায় পারো, মানষে দেখলে কইবো না কাম করের তারা, ফ্যামিলির লাগি 2 টেকা আয় রোজগার করের, আর সবচে ভালা লাগে রে বা কাম কাজ করলে। ও ফেশার খালিকরে, আমরারে আর জ্ঞান দিস না, আমরা অল্প দিনে বড়লোক অওয়ার একটা লাইন পাইলিছি। লাইন? কিতা লাইন? আহা, না রে বা, কুনতা নায়। তুই কুনবা যাইতে যাগি। আও, আমরার কাম আছে ইনো। যাইগি আমরা। আচ্ছা, যাও। কিতা কইতো আছিল রে? কমরুদ্দিন ভাইয়ে কইতে দিল না। আচ্ছা। এই, ঘরো তালা মারছত নি, ঘরো তালা মারছত নি? দেখো চাইন বা হালো, ঘরো তালা মারতাম নি, ঘর ইখান আমরার নি? যে বেটার ঘরো তালা মারলে মারুক না, ফালাইয়া থুই দিই। এরে ও মাইজি, ও মাইজি, আমার যে গলাবায় ঝুলাইলে এগু, আতে দি ঝুলাইলে এগু, যাইতাম কই? আল্লাহ মাবুদ, তোর নানা বাড়ি যাইতাম কয়টা দিনর লাগি, বুঝছস নি রে? হন থাকি আইয়া হারলে না নি? তারপরে তুমারে বিয়া দিমু সুন্দর দেখিয়া ফুড়ি এগু। ও, এর লাগি না নি? হয়। না রে পুত, খালি সুন্দর নায়, তুমি যেলা চাইরায় কোটিপতির ফুড়ি, লাল টকটকা এগু ফুড়ি আনমু তুমার লাগি। ইয়া মাবুদ, মকতছরর তো কপাল খুলি গেল। এরে ভাই, ভাব লইতাম নি, ভাব লইতাম নি। এরে, আরেকখান কথা, দুই ব্যাগ ঝুলাইলায় আমারে, অউ টাং অগু কই? টাং একটা পুরান অই গেছে রে পুত, ফালাই দিছি। আর ইটার যেতা মাল আছিল, সবতা ব্যাগো লইলিছি। এ মকতছর মা, টেকা ইগুন কিতা ভরছিলে নি? ও হুনো চাই, ইখান আমারে তুমি কইয়া দিবায়, আর আমি ব্যাগো ভরমু না নি? আমি ব্যাগো ভরিয়া রাখছি, তুমি কুনু চিন্তা করিও না, আস্তে মাতো, মাইনষে হুনবো। ও আগালালর বাবা, তুমি নু কইলা টাং ইগু পূর্ণিমা ছাড়া খুলা যায় না, তে অখন দি খুলিয়া সব মালগু তাড়াই দিলা। ইয়া মাবুদ, তুমি পূর্ণিমার চান দেখরায় না? ও দেখো রে পুত, অত মোটা চান এখান, তুমার চকুত লাগে না। পূর্ণিমা, পূর্ণিমা। কুনানো আজি? এ রে। আমি তো দেখি না। ও ভাই সাহেব, এটা। ও দেখ, দেখছত নি? ওই, অইলে অইতো পারে। ওই, ওই, আর ও দেখরে নি চান? তোর নানা বাড়ির চান একটা। ও, ও ভাই। ও ভাই, ও ভাই, টেকা কারে দিছস, কুন কারণে দিছস? আমার অনুমতি ছাড়া, আমারে না কইয়া তোরে এত সাহস দেখে? এর অনুভব না। উবাইতা। হুনো, হুনো, আমি যারেও দিছি, লাভেও দিছি। লাভ, এই, কিতা লাভ? কিতা লাভ? অখান কইতে। এ, হুনো তে, হুনো। কিতা হুনতা? হুনো তে। কিতা হুনতা? একটা বার চিন্তা করো, সোনার বিস্কুট। সোনা? সোনার বিস্কুট, এই সোনা ছুটাই ভাই, আয়। আমার কথা হুনো, আমি যত সময় নিজের চউখে না দেখছি, তত সময় আমি বিশ্বাস করতাম না। ও হুজুর, আমরা বিশ্বাস করিও টেকা পয়সা দিলাইছি। যাও, দেখি। বাড়িখান পরিষ্কার করবার দরকার। খবর দিলাম, এখন দেখি তারা ও ভাই, এই সোনা ছুটাইলাম তো। ওরে কিতা বা, বউ লইয়া আমার বাড়ি? এমনে না, ইয়ো, বুরু মিয়া তান বউ আর ফুয়া কই? তারা তো নাই, তারা গেছে গি। গেছে গি? বাড়ি ঘর তো, ও মায়ারু। হ্যাঁ। টেকা দিছো। অখন বুঝ, লাভর আশায় দিছো। গেছে গি? কে গেছে গি বা আতর আলী? আর বুরু মিয়া কই? তুমি বাড়ি কেনে? বড় কষ্টে আইছি হুজুর, বড় কষ্টে আইছলাম বুরু মিয়ার গেছে। অখন তারা বুলে গেছে গি। আমার আদিকিলা বউ যে, ও আদিকিলা বউয়ে আমার অনুমতি ছাড়া টেকা নিয়া লইছইন লাভর আশায়। তানে সোনার স্বপ্ন দেখাইছে, সোনার বিস্কুট বুলে, তাইন কামড়াই কামড়াইয়া খাইতে খাবে, খাও অখন। হ্যাঁ? মানে কিতা? বুরু মিয়া তারা কই? আমার টেকা, আমার টেকা, অতটা টেকা আমার। কমরুদ্দিন রে, খালি তোর টেকা নায়, আমারও অতটা টেকা বুরু মিয়ারে দিছি, আমার টেকার কিতা অইবো? আমিও তো অতটা টেকা দিছি। ও আচ্ছা, তে তো মোটামুটি হকলর ধরাত আছইন। ও ভাইসাব, বুরু মিয়া কই গেছইন আপনে জানইন নি? না বা, আমি জানি না কেন। ই বাড়ি অনেক দিন আগে আমি লইছি। খাইছো নি কামাই হকলে? আমি বারবার কইছি, অন্যের সম্পদর লোভ করিও না, লোভ করিও না, লোভ করিও না। গাইবি সম্পদ বলতে কিচ্ছু নাই, ইতা সব ভুল ধারণা। অখানতা হুজুর, আমার আদিলকিলা বউরে বুঝাউক্কা। আমার অনুমতি ছাড়া যে টেকাগুন আনিয়া বেটারে দিলাইলো, কয় সোনার বিস্কুট পাইবা। এ রে গো, আমার টেকা দে, সোনা দে, নাইলে অন থাকি রুন্দানি আরম্ভ করমু, বাড়ি পর্যন্ত রুন্দাইমু কইলাম। ইতা সব তো আমার বুঝা অইগেছে। ইতা সব তো অইলো বাউটাবাজি। তারা জামাই বউ ডাবল বাটপার। ও ভাই, ইনো চিল্লা চিল্লি করিও না, বাড়ি থাকি যাও গিয়া, আমার বাড়িখান পরিষ্কার করাইতাম। ও আসলে, বুরু মিয়া, বুরু মিয়া যাইবা কই? তুকাইয়া বার করমু, টেকা কড়ায় গন্ডায় গনিয়া লইমু আমি, গনিয়া লইমু। আমার নাম কমরুদ্দিন। আও। আচ্ছা, আও। তারা টেকা লইবো, আর আমি ছাড়ি দিমু। এই, এই, আমার টেকা কিতার লাগি দিছলে? কিতার লাগি আনিয়া তোর নানারে দিছলে? আর দিতাম না। দিছলে কিতার লাগি? দিছলে কিতার লাগি? আর দিতাম না।